날씨가 추워져서 고양이들이 잘 있는지 한번 봅시다. 잠깐 불 좀 켜고 낮에 자고 있는지 한번 보자. 아이고 이뻐라. 이뻐. 한 마리는 어디 갔어? 응? 이뻐. 내 옷에서 잘 자네? 그건 내가 아끼는 옷이다. 응? 아이 귀여워. 한 마리 어디 갔어? 응? 자기 엄마 등 비고 자는 거 봐. 이제 많이 추워지니까 이 집을 근데 그 집을 만들어줘야 되나? 내 방에 와서 자라. 내 방에 와서 나랑 같이 자자. 하품. 아이 하품. 어제 바퀴 고양이들도 돌아가 싶어서 나 쳐다보던데. 잘자. 이뻐. 한 마리 어디 갔어? 한 마리. 잘 자고 있지? 어디 가지 말고 가만히 자. 나가면 추워 지금. 알았지?